조상으로부터 계승되어온 정신, 일본의 축제. 니가타에는 사계절 내내 다채로운 축제가 열립니다. 천년 전부터 전해지는 야히코 토로마츠리 축제. 커다란 등농은 짊어진 사람들이 1km 이상 행렬을 지어 니가타에서 제일 격이 높은 야히코 신사로 향합니다. 니가타시의 상징인 반다이바시 다리를 가득 메우는 춤꾼들. 똑같이 맞춘 유가타를 입고 다 함께 춤추는 나이미요 나가시 행렬은 축제의 흥을 돋아줍니다. 매년마다 폭설 속에서 행해지는 도오까마치의 마츠노야마 축제 신랑 던지기. 5m 높이의 불당 경내에서 새신랑을 눈속에 던집니다. 그리고 1월 15일 대보름 행사 때는 참가자 모두가 서로의 얼굴에 수치를 하며 무병장수를 기원합니다. Clicked by Verlade WD-Llade 출입 put select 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 select